దేవుడు మన శరీరాన్ని ఎందుకు తయారు చేశాడంటే, దేవుడు మన శరీరాన్ని ఆయనను మహిమ కొరకు తయారు చేస్తాడంట. దేని కొరకంట? నీ శరీరము వెట్టి పనులు కాదు, నీ శరీరము దేవుని మహిమపరచడానికి ఉపయోగపడుతుంది. హల్లెలూయా. దేవుడు దాని కొరకు చేశాడు. మీరు పొద్దున్న నుండి సాయంకాలం వరకు జాబ్ చేసినంత పని అరగంటలో ప్రార్థన చేసి చూడండి, మీ బలమంతా వెళ్ళిపోతుంది. ప్రార్థనకు శక్తి ఉండదు మీకు. యు లూజ్ పవర్ ఆన్ దిస్ ప్లానెట్ బికాస్ వెన్ యూఆర్ ప్రేయింగ్ యూఆర్ గోయింగ్ అగైన్స్ ద సిస్టమ్ ఆఫ్ దిస్ వరల్డ్. ప్రార్థన చేస్తున్నావు, మాట్లాడుతున్నావు దేవుడితోటి అంటే నువ్వు ఈ భూమికి విరుద్ధంగా వెళ్తున్నావు. యూఆర్ అగైన్స్ టు ద వరల్డ్ సిస్టమ్. ఈ భూ సంబంధంలో ప్రార్థన అనేది ఉండదు. కష్టపడినోడికి ఫలితం ఉంటుంది. అవునా? అందుకే దేవుడు చూడండి, ఆయన నీతిమంతులే అనీతిమంతుల మీద తన సూర్యుడు చేస్తాడు, కానీ తన నీతిమంతుల మీద అయితే ఉచితముగా ఆయన కృపనిస్తాడు. ఉచితముగా.